ప్రైసలాడ్ వన్ ఇయర్ బైబిల్ రీడింగ్ ప్లాన్లో భాగంగా ఈ తర్ము ఏర్పాటు చేయబడిన లేఖన భాగము యష్యా గ్రంథము నలభై మూడవ అధ్యాయం నుండి నలభై ఐదవ అధ్యాయం వరకు చదువుకుందాం యష్యా గ్రంథము నలభై మూడవ అధ్యాయము అయితే యాకోబు నిన్ను సృజించిన వాడకు యహోవా ఇస్రాయేలు నిన్ను నిర్మించిన వాడు ఇలాగ సెలవిచ్చుచున్నాడు నేను నిన్ను విమోచించియున్నాను భయపడకుము పేరు పెట్టి నిన్ను పిలిచియున్నాను నీవు నా సొత్తు నీవు జలములలో బడి దాటునప్పుడు నేను నీకు తోడయిందును నదులలో పడి వెళ్ళినప్పుడు అవి నీ మీద పొర్లి పారవు నీవు అగ్ని మధ్యను నడిచినప్పుడు కాలిపోవు జ్వాలలు నిన్ను కాల్చవు యహోవానకు నేను నీకు దేవుడను ఇష్టాయేలు పరిశుద్ధ దేవుడనైన నేనే నిన్ను రక్షించువాడను నీ ప్రాణ రక్షణ క్రయముగా ఐగుప్తుని ఇచ్చిన్నాను నీకు బదులుగా కూషును శబాను ఇచ్చియున్నాను నీవు నా దృష్టికి ప్రియుణమైనందున ఘనుడవైతివి నేను నిన్ను ప్రేమించుచున్నాను కనుక నీకు ప్రతిగా మనుషులను అప్పగించుచున్నాను నీ ప్రాణమునకు ప్రతిగా జనములను అప్పగించుచున్నాను భయపడుకుము నేను నీకు తోడైన్నాను తూర్పు నుండి నీ సంతానమును తెప్పించదను పడమటి నుండి నిన్ను సమకూర్చి రప్పించదను అప్పగింపమని ఉత్తర దిక్కునకు ఆజ్ఞ ఇచ్చెదను బిగపట్టవద్దని దక్షిణ దిక్కునకు ఆజ్ఞ ఇచ్చదను దూరము నుండి నా కుమారులను భూ దిగంతము నుండి నా కుమార్తెలను తెప్పించుము నా మహిమ నిమిత్తము నేను సృజించిన వారిని నా నామము పెట్టబడిన వారినందరినీ తెప్పించుము నేనే వారిని కలుగ వారిని పుట్టించిన వాడను నేనే కన్నులుండి అందులైన వారిని చెవులుండి బదిరులైన వారిని తీసుకొని రండి సర్వజనులారా గుంపు కూడి రండి జనమలు కూర్చబడవలను వారిలో ఎవరు ఇట్టి సంగతులు తెలియచేయుదురు పూర్వకాలమున జరిగిన వాటిని ఎవరు మాకు వినిపించుదురు తాము నిర్దోషులమని తీర్పు పొందినట్లు తమ సాక్షులను తేవలెను లేదా విని సత్యమే అని ఒప్పుకొనవలను మీరు తెలుసుకొని నన్ను నమ్మి నేనే ఆయననని గ్రహించినట్లు మీరును నేను ఏర్పరచుకొనిన నా సేవకుడును నాకు సాక్షులు నాకు ముందుగా ఏ దేవుడును నిర్మింపబడలేదు నా తరువాత ఏ దేవుడు నుండడు నేను నేనే యహోవాను నేను తప్ప వేరొక రక్షకుడు లేడు ప్రకటించిన వాడను నేనే రక్షించిన వాడను నేనే దాన్ని గ్రహింపచేసిన వాడను నేనే ఏ అన్య మీలో నుండి ఉండలేదు నేనే దేవుడను మీరే నాకు సాక్షులు ఇదే యహోవా వాక్కు ఈ దినము మొదలుకొని నేనే ఆయనను నా చేతిలో నుండి విడిపించగలవాడెవడనూ లేడు నేను కార్యము చేయగా త్రిప్పివేయువాడెవడు ఇస్రాయేలు పరిశుద్ధ దేవుడును మీ విమోచకుడునైన ఎహోవా ఇలాగ సెలవిచ్చుచున్నాడు మీ నిమిత్తము నేను బబులోను పంపితిని నేను వారినందరినీ పారిపోవునట్లు చేసేదను వారికి అతిశయాస్పదములకు ఓడలతో కల్దేయలను పడవేసెదను యహోవానకు నేనే మీకు పరిశుద్ధ దేవుడను ఇస్రాయేల్ సృష్టికర్తనకు నేనే మీకు రాజును సముద్రములో త్రోవ కలుగచేయువాడును వడిగల జలములలో మార్గము కలుగచేయువాడును రథమును గుర్రమును సేనను సూరులను నడిపించువాడు నాకు యహోవా ఇలాగు సెలవిచ్చుచున్నాడు వారందరూ ఏకముగా పండుకొని లేవక ఇందురు వారు లయమై జనుపునారవలే ఆరిపోయిరి మునిపటి వాటిని జ్ఞాపకము చేసుకొనకుడి పూర్వకాలపు సంగతులను తలంచుకొనకుడి ఇదిగో నేనొక నూతన క్రియ చేయిచున్నాను ఇప్పుడే అది మొలుచును మీరు దానిని ఆలోచింపరా నేను అరణ్యములో త్రోవ కలుగ చేయిచున్నాను ఎడారిలో నదులు పారు నేను ఏర్పరచుకునిన ప్రజలు త్రాగుటకు అరణ్యములో నీళ్లు పుట్టించుచున్నాను ఎడారిలో నదులు కలుగచేయుచున్నాను అడవి జంతువులను అడవి కుక్కలను నిప్పుకోళ్ళును నన్ను ఘనపరచును నా నిమిత్తము నేను నిర్మించిన జనులు నా స్తోత్రమును ప్రచురము చేయుదురు యాకోబు నీవు నాకు మొర్ర పెట్టుటలేదు ఇస్రాయేలు నన్ను కూర్చి నీవు విసికితివి కదా దహన బలులుగా గొర్రె మేకల పిల్లలను నా యుద్ధకు తేలేదు నీ బలుల చేత నన్ను ఘనపరచలేదు నైవేద్యములు చేయవలెనని నేను నిన్ను బలవంత పెట్టలేదు ధూపము వేయవలెనని నేను నిన్ను విసికింపలేదు నా నిమిత్తము సువాసన గల లవంగపు చెక్కను నీవు రూకలిచ్చి కొనలేదు నీ బలి పశువుల క్రొవ్వు చేత నన్ను తృప్తిపరచలేదు సరికదా నీ పాపముల చేత నీవు నన్ను విసికించితివి నీ దోషముల చేత నన్ను ఆయాసపెట్టితివి నేను నేనే నా చిత్తానుసారముగా నీ అతిక్రమములను తుడిచివేయిచున్నాను నేను నీ పాపములను జ్ఞాపకము చేసుకొనను నాకు జ్ఞాపకము చేయుము మనము కూడి వాదింతము నీవు నీతిమంతుడవుగా తీర్చబడినట్లు నీ వ్యాజ్యమును వివరించుము నీ మూలపితరుడు పాపము చేసిన వాడే నీ మధ్యవర్తులు నా మీద తిరుగుబాటు చేసినవారే కావున నేను ప్రతిష్ఠితులకు నీ ప్రధానులను అపవిత్రపరచితిని యాకోబును శపించితిని ఇస్రాయేలును దూషణపాలు చేసి తిని యష్యా గ్రంథము నలభై నాలుగవ అధ్యాయము అయినను నా సేవకుడవగు యాకోబు నేను ఏర్పరచుకుని ఇస్రాయేలు వినుము నిన్ను సృష్టించి గర్భములో నిన్ను నిర్మించి నీకు సహాయము చేయువాడైన యహోవా ఇలాగ సెలవిచ్చుచున్నాడు నా సేవకుడవకు యాకోబు నేను ఏర్పరచుకొని నా యశూరును భయపడకుము నేను దప్పికల మీద నీళ్లను ఎండిన భూమి మీద ప్రవాహ జలములను కుమ్మరించెదను నీ సంతతి మీద నా ఆత్మను కుమ్మరించెదను నీకు పుట్టిన వారిని నేను ఆశీర్వదించెదను నీటి కాలువల యొద్ నాటబడిన నిరవంజి చెట్లు గడ్డిలో ఎదుగునట్లు వారు ఎదుగుదురు ఒకడు నేను యహోవా వాడనను మరి ఒకడు యాకోబు పేరు చెప్పుకొను మరి ఒకడు వాడనని తన చేతితో వ్రాసి ఇస్రాయేలను మారు పేరు పెట్టుకొను ఇస్రాయేలీల రాజైన యహోవా వారి విమోచకుడైన సైన్యములకు అధిపతి యహోవా ఇలాగ సెలవిచ్చుచున్నాడు నేను మొదటివాడను కడపటివాడను నేను తప్ప ఏ దేవుడునూ లేడు ఆదిలోనున్న జనమును నియమించినది మొదలుకొని నేను తెలియచేచో వచ్చినట్లు తెలియచేయగలవాడెవడు అట్టివాడెక్కడైనా నుండిన ఏడలా నాకు తెలియచెప్పవలెను ఆ సంగతి నాకు ప్రచురింపవలెను అట్టివారు భవిష్యత్ విషయమును రాబావు సంగతులను చెప్పువారై ఉండవలను మీరు వెరవకుడి భయపడకుడి పూర్వకాలము నుండి నేను నీకు ఆ సంగతి వినిపించి తెలియచేయలేదా మీరే నాకు సాక్షులు నేను తప్ప వేరొక దేవుడున్నాడా నేను తప్ప ఆశ్రయదుర్గం ఏదీయో లేదు ఉన్నట్టు నేను ఎరుగను విగ్రహమును నిర్మించు వారందరూ మాయ వంటివారు వారికిష్టమైన విగ్రహములు నిష్ప్రయోజనములు తామే అందుకు సాక్షులు వారు గ్రహించువారు కారు ఎరుకువారు కారు కనుక వారు సిగ్గుపడరు ఎందుకును పనికిరాని విగ్రహమును పోతపోసి దానిని ఒక దేవునిగా నిరూపించువాడెవడు ఇదిగో దాన్ని పూజించు వారందరూ సిగ్గుపడుతురు ఆ శిల్పకారులు నరమాత్రులే కదా వారందరూ పోగు చేయబడి నిలువబడవలను నిశ్చయముగా వారు భయపడి సిగ్గుపడుతురు కమ్మరి గొడ్డలి పదును చేయిచు నిప్పులతో పనిచేయును సుత్తితో దానిని రూపించి తన బాహుబలము చేత దాన్ని చేయును అతడు ఆకలి కొనగా అతని బలము క్షీణించిపోవును నీళ్ళ త్రాగక సొమ్మసిల్లును వడ్లవాడు నూలు వేసి జీర్ణముతో గీత గీచి చిత్రికలతో దాన్ని చక్క చేయును కర్కాటకములతో గుర్తుపెట్టి దాన్ని రూపించును మందిరములో దాన్ని స్థాపింపవలెనని నర రూపము గల దానిగాను నర సౌందర్యము గల దానిగాను చేయును ఒకడు దేవదారు చెట్లను నరుకవలెనని పూనుకొనును స్మశాన వృక్షమును కానీ సరళ వృక్షమును కానీ సింధూర వృక్షములను కానీ అడవి వృక్షములలో ఏదో ఒక దానిని తీసుకొనును ఒకడు చెట్టు నాటగా వర్షము దాని పెంచును ఒకడు పొయ్యి కట్టెలకు వాటిని ఉపయోగించును వాటిలో కొంత తీసుకొని చలి కాచుకొను నిప్పు రాజబెట్టి రొట్టె కాల్చుకొను ఒక తుండు తీసుకొని దానితో ఒక దేవతను చేసుకొను దానికి నమస్కారము చేయును దానితో ఒక విగ్రహము చేసి దానికి సాగిలపడును అగ్నితో సగము కాల్చియున్నాడు కొదువ సగముతో మాంసము వండి భక్షించియున్నాడు తిరిగి తృప్తి పొందగా చలికాచుకొనుచు ఆహా చలికాచుకొంటిని వెచ్చగా ఉన్నది అని అనుకొనుచున్నాడు దానిలో మిగిలిన భాగముతో తనకు దేవతగానున్న విగ్రహమును చేయించుకొను దాని ఎదుట సాగులపడుచు నమస్కారము చేయిచు నీవే నా దేవుడవు నన్ను రక్షింపమని ప్రార్థించును వారు వివేచింపరు గ్రహింపరు చూడకుండానట్లు వారి కన్నులు కప్పబడెను గ్రహింపకుండునట్లు వారి హృదయములు మూయబడెను ఎవడనూ ఆలోచన చేయడు నేను అగ్నిలో సగము కాల్చితిని నిప్పుల మీద వేసి రొట్టె కాల్చితిని దానితో మాంసము వండుకొని భోజనము చేసి తిని మిగిలిన దానిని తీసుకొని దానితో హేయమైన దాని చేయుదునా చెట్టు మొద్దుకు సాష్టాంగపడుతునా అని ఎవడునూ ఆలోచింపడు యోచించుటకు ఎవనికి తెలివి లేదు వివేచన లేదు వాడు బూడిద తినుచున్నాడు వాని మనస్సు మోసపోయినదై తప్పు దారిని వాని తీసుకొని పోవచున్నది వాడు తన ఆత్మను రక్షించుకొనజాలడనియు నా కుడి చేతిలో అబద్ధమున్నది కదా అనియు అనుకొనుటకు వానికి బుద్ధి చాలదు యాకోబు ఇస్రాయేలు వీటిని జ్ఞాపకము చేసుకొనుము నీవు నా సేవకుడవు నేను నిన్ను నిర్మించి తిని ఇస్రాయేలు నీవు నాకు సేవకుడవై ఉన్నావు నేను నిన్ను మరచిపోజాలను మంచు విడిపోవునట్లుగా నేను నీ అతిక్రమములను మబ్బు తొలగునట్లుగా నీ పాపములను తుడిచివేసి ఉన్నాను నేను నిన్ను ఉన్నాను నా యొద్కు మళ్ళు కొనుము యహోవా ఆ కార్యమును సమాప్తి చేసి ఉన్నాడు ఆకాశములారా ఉత్సాహధ్వని చేయిడి భూమి అగాధ స్థలములారా ఆర్భాటము చేయి పర్వతములారా అరణ్యమా అందులోని ప్రతి వృక్షమా సంగీతనాదము చేయుడి యహోవా యాకోబును విమోచించును ఆయన ఇస్రాయేలులో తన్ను తాను మహిమోన్నతునిగా కనుపరుచుకొను గర్భము నుండి నిన్ను నిర్మించిన నీ విమోచకుడకు యహోవా ఇలాగ సెలవిచ్చుచున్నాడు యహోవానగు నేనే సమస్తమును జరిగించువాడను నేనొకడనే ఆకాశమును విశాలపరిచినవాడను నేనే భూమిని పరచినవాడను నేనే ప్రగల్భుల ప్రవచనములను వ్యర్థము చేయువాడను సోదకాండ్రను వెర్రివారినిగా చేయువాడను జ్ఞానులను వెనుకకు తిరిపి వారి విద్యను అవిద్యగా చేయువాడను నేనే నేనే నా సేవకుని మాట రూఢిపరచువాడను నా దూతల ఆలోచన నెరవేర్చువాడను ఎరుషలేము నివాస యోదా యోధానగరులను గూర్చి అవి కట్టబడిననియు నేను ఆజ్ఞ ఇచ్చియున్నాను దాని పాడైన స్థలములను బాగుచేయువాడను నేనే నేనే నీ నదులను ఎండ చేయుచున్నాను ఎండిపొమ్మని ప్రవాహముతో నేనే చెప్పుచున్నాను కోరేషుతో నా మంద కాపరి నా చిత్తమంతయో నెరవేర్చువాడా అని చెప్పువాడను నేనే ఎరుషలేముతో నీవు కట్టబడదు దేవాలయమునకు పునాది వేయబడుననియూ నేను చెప్పుచున్నాను గ్రంథము నలభై ఐదవ అధ్యాయము అతని పక్షమున జనములను జయించుటకు నేను అతని కుడి చేతిని పట్టుకొనియున్నాను నేను రాజుల నడికట్లను విప్పెదను ద్వారములు అతను ఎదుట వేయబడకుండా తలుపులు తీసేదను అని యహోబా తాను అభిషేకించిన కోరేషును గురించి సెలవిచ్చుచున్నాడు నేను నీకు ముందుగా పోవచ్చు మెట్టగానున్న స్థలములను సరాళము చేసేదను ఇత్తడి తలుపులను పగులగొట్టదను ఇనుపకడియలను విరుగొట్టెదను పేరు పెట్టి నిన్ను పిలిచిన ఇస్రాయేళలు దేవుడనైన యహోబాను నేనే అని నీవు తెలుసుకున్నట్లు అంధకార స్థలములలో ఉంచబడిన నిధులను రహస్య స్థలములలోని మరుగైన ధనమును నీకిచ్చెదను నా సేవకుడైన యాకోబు నిమిత్తము నేను ఏర్పరచుకొనిన ఇష్టాయేలు నిమిత్తము నేను నీకు పేరు పెట్టి నిన్ను పిలిచితిని నీవు నన్ను ఎరగకుండినప్పటికీ నీకు బిరుదలిచ్చి తిని నేను యహోవాను మరి ఏ దేవుడును లేడు నేను తప్ప ఏ దేవుడును లేడు తూర్పు దిక్కు నుండి పడమటి దిక్కు వరకు నేను తప్ప ఏ దేవుడును లేడని జనులు తెలుసుకున్నట్లు నీవు నన్ను ఎరగకుండినప్పటికీ నిన్ను సిద్ధపరిచితిని యహోవాను నేనే నేను తప్ప మరి ఏ దేవుడునూ లేడు నేను వెలుగును సృజించినవాడను అంధకారమును కలుగచేసిన వాడను సమాధానకర్తను కీడను కలుగచేయువాడను నేనే యహోవా అను నేనే వీటన్నిటినీ కలుగచేయువాడను ఆకాశ మండలము నీతిని కురిపించున్నట్లు అంతరిక్షమా మహావర్షము వర్షించుము భూమి నెరలు విడిచి రక్షణ ఫలించినట్లు భూమి నీతిని మొలిపించునుగాక యహోవానకు నేను దాన్ని కలుగ చేసి ఉన్నాను కుండ పెంకులలో ఒక పెంకయ్య ఉండి తన్ను సృజించిన వానితో వాదించువానికి శ్రమ జిగట మన్ను దాన్ని రూపించువానితో నీవేమి చేయుచున్నావని అనదగునా వీనికి చేతులు లేవని నీవు చేసినది నీతో చెప్పతగునా నీవు ఏమి కనుచున్నావని తన తండ్రితో చెప్పువానికి శ్రమ నీవు గర్భము ధరించినదేమి అని స్త్రీతో చెప్పువానికి శ్రమ ఇస్రాయిలు పరిశుద్ధ దేవుడకు సృష్టికత్తయ్యని యహోవా ఈ మాట సెలవిచ్చుచున్నాడు రాగల వాటిని గూర్చి నన్ను అడుగుదురా నా కుమారులను కూర్చియో నా హస్త కార్యములను నాకే ఆజ్ఞాపింతురా భూమిని కలుగు చేసిన వాడను నేనే దాని మీద నున్న నరులను నేనే సృజించి తిని నా చేతులు ఆకాశములను విశాలపరచను వాటి సర్వ సమూహమునకు నేను ఆజ్ఞ తిని నీతిని బట్టి కోరేషును రేపితిని అతని మార్గములన్నీ సరాళం చేసేదను అతడు నా పట్టణమును కట్టించును క్రయధనము తీసుకొనకయు లంచము పుచ్చుకొనకయు నేను వెలువేసిన వారిని అతడు విడిపించును యహోవా ఈ మాట సెలవిచ్చుచున్నాడు ఐగుప్తీయుల కష్టార్జితమును కూషువర్తక వర్తక లాభమును నీకు దొరుకును దీర్ఘదేహులైన సెబాయిలును నీ ఎద్దకు వచ్చి నీ వారగుతురు వారు నీ వెంట వచ్చెదరు సంకెళ్ళు కట్టుకొని వచ్చి నీ ఎదుట సాగిలపడుతురు నిశ్చయముగా నీ మధ్య దేవుడున్నాడు మరి ఏ దేవుడును లేడు ఆయన తప్ప ఏ దేవుడును లేడు అని చెప్పుచు నీకు విన్నపం చేసేదరు ఇస్రాయలు దేవ రక్షక నిశ్చయముగా నీవు నిన్ను మరుగుపరుచుకొని దేవుడవై ఉన్నావు విగ్రహములు చేయువారు సిగ్గుపడిన వారైరి వారందరూ విస్మయం పొంది ఉన్నారు ఒక్కడను మిగలకుండా అందరూ కలవరపడుతురు యహోవా వలన ఇస్రాయేలు నిత్యమైన రక్షణ పొంది ఉన్నది మీరు ఎన్నటెన్నటికీ సిగ్గుపడకయూ విస్మయమొందకయూ నుందురు ఆకాశములకు సృష్టికర్తయగు యహోవాయే దేవుడు ఆయన భూమిని కలుగ దాన్ని సిద్ధపరచి స్థిరపరచెను నిరాకారముగా నుండునట్లు ఆయన దాన్ని సృజింపలేదు నివాస స్థలమొగనట్లుగా దాన్ని సృజించను ఆయన సెలవిచ్చినదేమనగా యహోవాను నేనే మరి ఏ దేవుడునూ లేడు అంధకార దేశంలోని మరుగైన చోటున నేను మాటలాడలేదు మాయా స్వరూపుడనైనట్టు నన్ను వెదకుడని యాకోబు సంతానముతో నేను చెప్పలేదు నేను న్యాయమైన సంగతులు చెప్పువాడను యథార్థమైన సంగతులు తెలియచేయువాడను అగు యహోవాను నేనే కూడి రండి జనములలో తప్పించుకొనని వారలారా దగ్గరకు వచ్చి కూడుకొనుడి తమ కొయ్య విగ్రహమును మోయిచు రక్షింపలేని దేవతకు మొర్రపెట్టి వారికి తెలివి లేదు మీ ప్రమాణ వాక్యములు నా సన్నిధిని తెలియచేయుడి జనులు కూడుకొని ఆలోచన చేసి కొందరుగాక పూర్వకాలము మొదలుకొని ఆ కార్యమును తెలియచేసిన వాడెవడు చాలా కాలము క్రిందట దాని ప్రకటించినవాడెవడు యహోవానకు నేనే కదా నేను తప్ప వేరొక దేవుడు లేడు నేను నీతిపరడనకు దేవుడను రక్షించువాడను నేనే నేను తప్ప మరి ఏ దేవుడును లేడు బోధిగంతముల నివాసులారా నా వైపు చూచి రక్షణ పొందుడి దేవుడను నేనే మరి ఏ దేవుడును లేడు నా ఎదుట ప్రతి మొకాలు వంగుననియు ప్రతి నాలుకయు నా తోడని ప్రమాణము చేయుననియు నేను నా పేరిట ప్రమాణము చేసి ఉన్నాను నీతిగల నా నోటి మాట బయలుదేరియున్నది అది వ్యర్థము కానేరదు ఎహోవా ఎందే నీతి బలములున్నవని జనులు నన్ను గూర్చి చెప్పుదురు ఆయన యుద్ధకే మనుషులు వచ్చెదరు ఆయన మీద కోపపడిన వారందరూ సిగ్గుపడుదురు యహోవా ఎందే ఇస్రాయల్ సంతతి వారందరూ నీతిమంతులుగా ఎంచబడినవారై అతిశయపడుతురు దేవుడి పరిశుద్ధ వాక్యమును మన వెనుకలో దీవించును దీవించునుగాక ఆమెన్